ఈ సొప్ప కోస్తుంటే ఎంత బాధ కలుగుతుందో అది డైరీ ఫామ్ అనేసి వానికి మాత్రమే తెలుస్తుంది. ఈ సొప్ప కోసి దీన్ని మోసుకొని మిషన్ దాకా తీసుకుపోతుంటే ఆ కష్టము ఎవరు గుర్తు పెట్టుకోరు. ఎందుకంటే చాలా మంది అనుకుంటా డైరీ ఫామ్ రన్ చేయడం సింపుల్, ఆవులకు దాన పెట్టుకొని వాటికి ఇంత పుల్లు పోసుకుంటే సాయంకాలం పాలు విండుకొని ఇంటికి వెళ్ళిపోవచ్చు అనుకుంటారు. కానీ అన్నిటికన్నా హెవీ వర్క్ ఈ సొప్ప కోసి సొప్పని తీసుకొని పోయి అక్కడ మిషన్ దాకా మోసుకుపోవడమే చాలా ఇబ్బంది అండి. ఎందుకంటే ఈ సొప్ప కోస్తుంటే అది మన